তীরেতে হাটে গরু, মরিয়ম মুসারে লইয়া হুর, নদীর তীরেতে হাটে গরু। জাতির সন্ধান দিয়া গো বোন, পান করাইল গো মায়ের দুধ। ইল্লাল্লাহ, ও ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহু। ফেরাউনের বাসনা মুসা বাঁচতে দিবে না, ফেরাউনের বাসনা মুসা বাঁচতে দিবে না। হাজার হাজার মারল শিশু, মুসা ধ্বংস হইল না। ইল্লাল্লাহু, ইল্লাল্লাহ, লা ইলাহা। ইল্লাল্লাহু। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। কাম করে দাঁড়া। আল্লাহ আল্লাহ, আল্লাহু আল্লাহ। কেউ দেখি খায় উদর ভরে, কেউ বা উপাস রয়। কাঙ্গালেরা হাত পাতিলে কার বা দয়া হয়। আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। কেউ বা থাকে অট্টালিকা, কেউ বা কুড়ের ঘর, কেউ বা থাকে রে গাছতলাতে, কেউ বা যাযাবর। আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। প্রতিদিনই কত মানুষ মরার খবর পায়, মরে যারা বাঁচে গো তারা মরার বিচার চায়। আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ। আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ। কত জন ক্ষুধায় ভুগে, ক্ষুধায় উদর জ্বলে, পায় না কোনো সেবা তারা, যায় না কেহ কাছে। আল্লাহ, আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সম্মানিত ঐতিহ্যবাহী সুনামধন্য আদর্শ গ্রাম মৌলভীরগাঁও, অত্র মৌলভীরগাঁও তো আজকের পবিত্র ইসালে সওয়াব মাহফিলের জনাব শ্রদ্ধেয় সভাপতি জনাব হযরত মাওলানা আব্দুর রহিম বেলালী সাহেব, ইমাম ও খতিব মৌলভীগাঁও পূর্বপাড়া জামে মসজিদ, হযরত মাওলানা তাহিদুল ইসলাম সাহেব, ইমাম ও খতিব মৌলভীগাঁও পশ্চিমপাড়া জামে মসজিদ, দামাত বারকাতুহুম, আলহামদুলিল্লাহ। আজকের মাহফিলের প্রধান অতিথি আপনাদের এলাকার গর্ব জনাব পীরে কামিল জনাব আমানতপুরী সাহেব উপস্থিত হয়েছিলেন। ফরিদপুর থেকে আগত বিশেষ মেহমান উপস্থিত হয়েছিলেন, ইমাম ও খতিব শাহজালাল বিজ্ঞান ও প্রযুক্তি বিশ্ববিদ্যালয়ের কেন্দ্রীয় জামে মসজিদের সুনামধন্য খতিব উপস্থিত হয়েছিলেন, জনাব সুনামগঞ্জি সাহেব সহ দেশ বরেণ্য উলামায়ে কেরাম, আমার শ্রদ্ধাভাজন মুরব্বিয়ানে আজম, আমার যুবক ভাইরা, পর্দানিশীন আড়ালের মা বোনেরা, আল্লাহর দরবারো লক্ষ কোটি শুকরিয়া। আল্লাহ পরওয়ারদিগারে আলম আপনারে আমারে মুবারক মাহফিলের মধ্যে আসার এবং বসার তৌফিক দিয়েছেন, যে মাহফিল বেহেশতের বাগান। আল্লাহ শুকর আদায় করি, আলহামদুলিল্লাহ। এই এলাকার মধ্যে এই গ্রামটা ঐতিহ্যবাহী, এই মাহফিলটাও ঐতিহ্যবাহী একটা মাহফিল। কউক্কা আলহামদুলিল্লাহ। অনেক ভাই অকল, অনেক মুরব্বিয়ান অকল, এরা মাটির তলে গেছইন। আল্লাহ এই মাহফিল নাজাতর উসিলা বানাই দেউক, সবে কউক্কা আমিন। শবে বরাতর চান অতি নিকটে, কিন্তু আমরা কেউরে যদি জিকার যে, "ভাইসাব, আইজকু কয় তারিখ?" টন মারি কইবা, "জানুয়ারির 12 তারিখ।" জিকাইলে, "চান্দর কয় তারিখ?" বুলে, "ইতা তো হুজুরে জানে, ইতা ইমাম সাবে জানে।" আমরা ধর্ম কর্ম সব গছাইলিছি ইমাম সাবরে। আর মডার্ন নমাজ, আমরা এমন অবস্থা, সব জিনিস খালি মডার্ন। জুম্মার নমাজ আগে, আজান অইবার আগে মানুষ আগে মসজিদো যাইতা, গিয়া দুই রেকাত দার্সিল মসজিদ, দুই রেকাত তাহিয়াতুল ওদু নমাজ পড়তা, এরপরে আজান অইতো, কাবলা জুমা পড়তা, ওয়াজ নসিহত অইতো। এখন খুতবার আজানর আগ কেনে যাইবা? হকলে সুন্নত পড়ইন কিনা, খালি ফরজ পড়িয়া আনলে বুঝা যায় কে যেমন সিঙ্গল দি বাড়িয়া মসজিদ দি বার করে। লা হাওলা ওয়ালা কুওয়াতা। এই যে অবস্থা, কাবলা বাদাল জুম্মাও নাই, কাবলা জুম্মাও নাই, যেমন একটা ফ্যাশন পরিণত অইছে। আমরা প্রত্যেকর উচিত এই যে আজকের মাহফিল, মৌলভীর গাঁও তথা এই এলাকার সব মুর্দেগান অকলর খুশি, এই জাগাত বইছি মুর্দেগান অকল খুশি, আপনারার মা বাপ খুশি, ফিরিস্তা অকলে খবর লইয়া যাইরা, "ও অমুক, তুমার বাইচ্চা নু মাহফিলো ওয়াজো আইছইন।" কউক্কা মারহাবা। আপনে যত সময় বইবা, খালি নেকি কবরো যার, কবরর আযাবরে আল্লায় মাফ করি দেয়। কউক্কা আলহামদুলিল্লাহ। আপনারা আদর্শ মার আদর্শ আওলাদ অকল, আদর্শ মা বাবার আদর্শ আওলাদ। দুনিয়ার উত্তম যত জিনিস, অত জিনিস কম, বড় গাছ কম। গাছ তো ই এলাকাত কতটা আছে, কিন্তু বড় গাছ নাই। আপনারার নিকটে সুরমা নদী, মাছ আছে হুরু মাছ, কিন্তু বড় মাছ কম। এইরকম সমাজো বালা মানষর সংখ্যাও কম। আদর্শ মা বাবার আদর্শ আওলাদ যদি অইয়া থাকইন, লাইলাতুল বরাতর আগে আপনে আমি মা বাবার গেছে মাফ চাইতাম, কারণ আল্লাহর কসম, যদি মা বাবার মন আপনার উপরে অসন্তুষ্ট অয়, আপনার মৌতর সময় কলিমা নসিব অইতো না। কউক্কা নাউজুবিল্লাহ। আপনে যত বড় পরেজগার অইন, যত বড় হাজি সাব অইন, আপনার মাফ নাই, মা বাপ যদি আপনার উপরে খুশ না অয়। কউক্কা আলহামদুলিল্লাহ। আল্লায় কোরআন শরীফর মধ্যে ফরমায়, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। ভাইরা আমার, মা বাবার দিকে লক্ষ্য করে যদি তুমি মনে মনে আফসোস করো, আল্লাহ, এই মায় আমারে বড় কষ্ট করি জন্ম দিছইন, আমার বাবায় বড় মেহনত করি আমার লাগি এত কিছু আয়োজন করছইন, আমারে লালন পালন করছইন, আল্লায় আপনার আমলনামার মধ্যে একটা কবুল হজ লেখি দিবা। সুবহানাল্লাহ। মধুর চেয়ে আরো মধুর আমার মায়ের নাম, হীরা মণি পান্না হতে আরো বেশি দাম। সবাই বলি, হীরা মণি পান্না হতে আরো বেশি দাম। সবাই বলি, মধুর চেয়ে আরো মধুর আমার মায়ের নাম, হীরা মণি পান্না হতে আরো বেশি দাম, হীরা মণি পান্না হতে। আস্তে আস্তে কইও, পেটো উলাইছে। আর গভীর ওজনে যদি সেনাবাহিনী আইয়া নৌকা বাড়াইয়া, তারা মহাবিপদ। মধুর চেয়ে আরো মধুর আমার মায়ের নাম। হীরামণি পান্না হতে আরো বেশি দাম। হীরামণি পান্না হতে। রাত নিশীথে সবাই ঘুমে, জেগে রই যে একা। পুত্রের সাথে খাবেন বলে থাকি যিনি ভুকা। বাতি হাতে লই বাহির যান, হীরামণি পান্না হতে আরো বেশি দাম। হীরামণি পান্না হতে আরো বেশি দাম। ভাইরা আমার, আমরা যখন ছোট আছলাম, অসুখ করছি, দুঃখিনী মার ঘুম নাই, সারাটা রাত বাতি লইয়া মা, আমরা চেয়ারর মধ্যে বসা, মায়ে সব সময় দোয়া করইন, "ওগো মুনিব, আমার হায়াত আমার বাচ্চারে দান করলাম আল্লাহ, আমার বাচ্চার তুমি হায়াত দরাজ করি দেও আল্লাহ।" সারাটা রাত আমার মা ঘুমাইছইন না আল্লাহ, আমার নিকটে আমার চেয়ারর মধ্যে বসা। আমার ভাইরা, বাবার হাতো টেকা নাই, কর্জ করি টেকা নিয়া আপনার আমার চিকিৎসা করাইছইন। এমন মা বাবার লাগি আজকের এই দোয়ার মাহফিল। আপনে আমি যদি দূরই থাকি, মা বাবার রুহ বেজার অইবো। আপনে যত সময় মাহফিলো বইবা, আপনার মা বাবার কবরে আল্লায় আযাব মাফ করি দিবা। সুবহানাল্লাহ। মধুর চেয়ে আরো মধুর আমার মায়ের নাম, হীরামণি পান্না হতে আরো বেশি দাম, হীরামণি পান্না হতে। ভাইরা আমার, আল্লাহর নবী একদিন এক রাস্তা বায় যাইরা, জান্নাতুল বাকির এক পাশ দিয়া আল্লাহর নবী যাইরা, এমন সময় একটা কবরর নিকটে আল্লাহর নবী দাঁড়াইছইন। আল্লাহর নবীর সাথে সাহাবীরা। আল্লাহর রসুলে ফরমান, "বিলাল, ওই গ্রামো যাও, তুমি জানাই দেও, গ্রামর মানুষরে জানাই দেও, তারা যেন আমি রসুল এই জাগার মধ্যে আইছি, আমার লগে তারা মোলাকাত করে। আমি জানতাম এই কবরটা কোন মানুষর নিকটাত্মীয়, এই কবরর মধ্যে আযাব অয়।" হযরতে বিলাল দৌড়িয়া গ্রামো সংবাদ দেন, "ও গ্রামবাসীরে, তোমরা আসো, আল্লাহর নবী তোমরার গ্রামর নিকটে উপস্থিত।" গ্রামর মানুষ দৌড়িয়া আল্লাহর নবীর নিকটে হাজির। আল্লাহর নবী জিজ্ঞাসা করেন, "এই গ্রামর, তোমাদের গ্রামর এই কবরটা কোন মানুষর?" অনেক মানষে তথ্য দিতো পারে না, সঠিক তথ্য আল্লাহর রসুলর নিকটে দেয় না। এমন সময় একজন বৃদ্ধ মহিলা আইছইন আল্লাহর নবীর নিকটে। আল্লাহর নবী ফরমাইন, "ওগো আল্লাহর বান্দি, এই কবরটার পরিচয় জানো নি?" ওই মহিলায় বেকুল অইয়া কান্দইন, "ইয়া রাসূলুল্লাহ, এই কবরটা অইলো, ইয়া রাসূলুল্লাহ, আজকে অনেক দিন অতিবাহিত অইছে, ইয়া রাসূলুল্লাহ, আমি দুঃখিনী মা এখনো দুনিয়াত আছি, আমার বাচ্চাটা জমিন থাকি বিদায় গেছে। নবী গো, আমার বাচ্চার লাগি আপনে একটু দোয়া করউক্কা।" সুবহানাল্লাহ। দুঃখ দিও না মায়ের কলিজায়, ওরে জাদুধন, জান্নাত মায়ের কদম তলায়। সবাই বলি, জান্নাত মায়ের কদম তলায়, ওরে জাদুধন, দুঃখ দিও না। ইরাই, ইরাই, হুকুম, মারহাবা। আপনে নেকির লাগি দূরই যাওয়া লাগতো না, আপনার ঘরো আপনার বেহেশত। আপনার মারে আপনে যতবার শ্রদ্ধা করবা, আপনার মার কদমর তলে বেহেশত, আল্লাহর রসুলে ঘোষণা দিছেন। কউক্কা আলহামদুলিল্লাহ। আল্লাহর রসুলে জিজ্ঞাসা করেন, "গো আল্লাহর বান্দি, কবরর এই মানুষটা তুমি চিনো নি?" মহিলায় জবাব দেন, "ইয়া রাসূলুল্লাহ, এই সন্তানটা আমার সন্তান, আজকে দীর্ঘদিন হয় আমার বাচ্চাটা ইন্তেকাল করছে।" আল্লাহর নবী ফরমাইন, "ওগো আল্লাহর বান্দি, তুমার সন্তান এমন কি অন্যায় করছে গো, তার কবরর মধ্যে আযাব অইতেছে।" মহিলা কান্দিয়া কান্দিয়া কইন, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবী, ওগো দয়াল নবী, আমার সন্তান আমি মারে শ্রদ্ধা করছে না, তার বিবির কথায় চলছে, তার বিবির কথায় অনেক সময় আমারে তিরস্কার করছে, ইয়া রাসূলুল্লাহ, আমি এই সন্তানরে আমি ক্ষমা করতাম না।" দুখ দিও না মায়ের কলিজায়, ওরে জাদুধর, জান্নাত মায়ের কদম তলায়। সবাই বলি, জান্নাত মায়ের কদম তলায়, ওরে জাদুধর, দুখ দিও না। কষ্ট করি কইতা। ই ধরনর গজল গাইলে নেকি অইবো, কউক্কা আলহামদুলিল্লাহ। আজকে অধিকাংশ পরিবারর সন্তান লাঞ্ছিত, আজকে অধিকাংশ পরিবারর সন্তানর নিকটে মা বাপ লাঞ্ছিত। অনেক পরিবারো দেখা যায় মা বাপরে আলগ করি তার বিবি বাচ্চা লইয়া চলের, কউক্কা নাউজুবিল্লাহ। আপনে মনে করইন আপনে যতই ইবাদত করউক্কা, আমি তো নাই। কারণ মা বাবার মনো যদি দুঃখ দেইন, মৌতর সময় কলিমা নসিব অইতো না, কউক্কা নাউজুবিল্লাহ। আজকালকার সমাজর মধ্যে দেখা যায় বৃদ্ধাশ্রমো মা বাপরে দেওয়া অইগেছে, এরকম অনেক পরিবার আছে। আলহামদুলিল্লাহ, ই এলাকার মানুষ আল্লাহওয়ালা, কউক্কা আলহামদুলিল্লাহ। ভাই, আল্লাহর নবী অনুরোধ করইন, ওগো আল্লাহর বান্দি, তুমার কলিজা যখন জাহান্নামর মধ্যে জ্বলের, এমন কি অন্যায় করছে? আল্লাহর রসুলর কথা শুনি আল্লাহর বান্দি ফরমাইন, "ওগো দয়াল নবী, আমার ছেলেটা ব্যবসা বাণিজ্য করতো। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, সপ্তাহ 15 দিন পরে বাড়িত আইতো। একদিন আমার সন্তান গভীর রজনী দরজার মধ্যে আইয়া ডাক দিছে তার বিবির নাম ধরি। ইয়া রাসূলুল্লাহ, আমি জবাব দিছি, আমার সন্তানে আমার দিকে লক্ষ্য করছে না। তার বিবি দরজা খুলি দিছে, আমার সন্তান তার বিবির ঘরো ঢুকছে। আমি মার খবর লইল না, আমারে ভালো মন্দ জিকাইল না। ইয়া রাসূলুল্লাহ, সারা রাত ঘুমাইছি না, আমার অন্তরর মধ্যে কি যেন খালি ছটফট করে। যখন সকালবেলা আমি গেলাম দরজার নিকটে গিয়া আমার বাচ্চারে ডাক দিলাম, "বাবা, বাবা রে, ও বাবা, তুমি কেমন আছো?" আমার সন্তান আমারে কইল, "গো মা, আমি তুমারে আর মা হিসাবে মহব্বত করতাম নায়, তুমি চলি যাও, তুমি আমার বিবির সাথে দুর্ব্যবহার করছো।" এমন সময় আমার বাচ্চায় আমার সাথে কথা কাটাকাটি করিয়া আমারে ধাক্কা মারছে। ইয়া রাসূলুল্লাহ, আমি দাঁড় থাকি উঠানো পড়িয়া আমার কোমর খান ভাঙ্গিলিছি। ওগো নবী, আজ পর্যন্ত আমার কোমরর মধ্যে অসুখ। ইয়া রাসূলুল্লাহ, আমার বাচ্চারে আমি ক্ষমা করতাম নায়। আল্লাহর রসুলে ফরমাইন, "ওগো আল্লাহর বান্দি, তুমি যদি ক্ষমা না করো, তুমার বাচ্চার লাগি জান্নাত হারাম অইযিবো, তুমার বাচ্চাটা জাহান্নামর আগুনর মধ্যে জ্বলবো।" মা দুঃখিনী আল্লাহর নবীর জবান মোবারক থাকি যখন এই কথা শুনছইন, মায় কইন, "ইয়া রাসূলুল্লাহ, আমি দুঃখ পাইলে কুনু দুঃখ নাই, আমার মনো যত দুঃখ আছিল, ইয়া রাসূলুল্লাহ, তো আমার বাচ্চা দুজখর আগুনে জ্বলবো, আমি মানতাম পারি না। নবী গো, নবী, আমি আপনার সামনে ওয়াদা করলাম, আমার বাচ্চারে আমি মন খুলিয়া ক্ষমা করি দিলাম।" আল্লাহর রসুলে ফরমায়, "তুমার বাচ্চারে আল্লাহ পরওয়ারদিগারে আলম দুজখর আগুন থাকি মাফ করি তুমার বাচ্চারে জান্নাত দান করি দিলাইছইন।" সুবহানাল্লাহ। দুঃখ দিও না মায়ের কলিজায়, ওরে জাদুধর, জান্নাত মায়ের কদম তলায়। প্রাণ খুলে, জান্নাত মায়ের কদম তলায়, ওরে জাদুধর, দুঃখ দিও না মায়ের কলিজায়, দুঃখ দিও না। ওরে সাধু জন, দুঃখ দিও না। 10 মাস 10 দিন মার উদরে কত কষ্ট সহ্য করে রে। প্রসবকালে কত মারা যায়, ওরে সাধু জন, দুঃখ দিও না মায়ের কলিজায়, দুঃখ দিও না মায়ের কলিজায়, ওরে সাধু জন, জান্নাত মায়ের কদম তলায়। সন্তানের অসুখ হলে রাতের খাটে পাশে বসে রে। সন্তানের অসুখ হলে রাতের খাটে পাশে বসি রে। নয়ন জলে বুক ভাসিয়া যায় রে সাধু জন, দুঃখ দিও না মায়ের কলিজায়, দুঃখ দিও না মায়ের কলিজায়, ওরে সাধু জন, জান্নাত মায়ের কদম তলায়। আলহামদুলিল্লাহ। ই দুনিয়াত যত মানুষর জীবন উজালা অইছে, তারা আসল দুইরা মা বাপ। কউক্কা আলহামদুলিল্লাহ। ভাইরা আমার, হযরতে শাহজালাল, হযরতে শাহপরান আল্লামা ফুলতলি রহমতুল্লাহি আলাইহি মা বাবার দোয়ার উসিলায় আমরা 15 তারিখ ইসলামী সব মাহফিল, আমরা শিক্ষা নিতাম, আদর্শ মার আদর্শ সন্তান তারা। ইসালে সওয়াব মাহফিল, আমরা এই ইসালে সওয়াব মাহফিলো যদি শরিক অই, আমরার মা বাবারও ইসালে সওয়াব মাহফিল পালন অইযিবো। সুবহানাল্লাহ। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। আলহামদুলিল্লাহ, আমরা সবে আমরার মা বাবার রুহে মাগফিরাতর লাগি দোয়া করতাম, আর কিছু সদকা করতাম, আমরার মা বাবার রুহ খুশি অইবো। কউক্কা আলহামদুলিল্লাহ। আমরা প্রত্যেকর উচিত, আমরা এই যে মাহফিল মৌলভীঘাট, আপনারা জীবন ধন্য দেখউক্কা, প্রতি বছর খালি উন্নতি অর, কারণ মুর্দা অকলর রুহ খুশি অর। কউক্কা আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ই এলাকার মাঝে ই গ্রামর শান মান, হায় রে হায়, অনেক মানি মানুষ অকল, আমার উমর আলী চাচা, আমার ফাঁকি বেটা, হ্যাঁ, অনেক মানুষ অকল কবর বাসন দিয়া গেছইন। এখন তো আপনারার যুগ আইছে, আমার মখলিস চাচা, হ্যাঁ, এরার সময় আইছে, আমার মালিক ভাই, এরার সময় আইছে, আমার হামিদ ভাই, আপনারাও এখন ই গ্রামর কর্তা। আল্লাহ পুরোটি আলম আপনারার শান মান বাড়াইছইন, আল্লাহ আরো বাড়াইয়া দিবা। আরো এরকম অনেক মানি মানুষ, নাম কত কইমু। আলহামদুলিল্লাহ, আল্লায় গাঁওখানরে উজালা করছইন। আপনারার আওলাদ অকলর জীবন ধন্য অউক, মারহাবা, আরো জোরে মারহাবা। এই যুবকে ইচ্ছা করলে তারা সাংস্কৃতিক অনুষ্ঠান করতে পারতো, হ্যাঁ? কিন্তু করছে তারা ওয়াজর মাহফিল। কারণ বৃক্ষ তোমার নাম কি? ফলে পরিচয়। ফল থাকি বুঝা যায়, হ্যাঁ? যে কিরাত ফসল। আপনারার জীবন ধন্য, আপনারা সব যে সম্মিলিতভাবে এই ধরনের কাজ করা, আল্লাহ পুরো আলম আপনারার মুর্দেগান অকলরে মাফ করি দিবা। কউক্কা আলহামদুলিল্লাহ। আমরা মা বাপরে ইয়াদ করি, ভাই বিরাদরে ইয়াদ করি, কিছু সদকা করি। আমার ভাই জামাল নাই, আর নাই, দেখলাম না, হ্যাঁ? হ্যাঁ, দেখলাম নে, তারা যুবক অকলর মধ্যে একটা রেনেসাঁস সৃষ্টি করি দিতো। কউক্কা আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। দেখিছইন, পয়লা একজন ভাইয়ে কউক্কা চাইন, পয়লা একজন ভাইয়ে কউক্কা চাইন, দেখিছইন, কে আছইন, জলসার পোস্টারটা দিবা, দেখিছইন, খুশি মনে কে আছইন, আল্লাহ তুমি কবুল করো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সংস্থার পক্ষ থাকি পুরস্কার অইবো, কউক্কা আলহামদুলিল্লাহ। ব্রাজিল, ব্রাজিল, মৌলভীগাঁও, ব্রাজিল প্রবাসী 1000, কউক্কা মারহাবা। নারায়ে তাকবীর। ইতা মিছিল দুদিন বাড়িত বেরিতে অইবো। শরমাইয়া, বুঝছো নি? আমরার তো একটা শরম আছে না, হ্যাঁ? নারায়ে তাকবীর। ব্রাজিল প্রবাসী। সদর কবুল ফরমাও আল্লাহ, আমার ভাইয়াইন বিদেশর মাটি সহি সালামতে রাখো, আমিন। আমার ভাইসাব জনাব ফিরোজ মিয়া সাব 2000। নারায়ে তাকবীর। বাবা, জোয়ান অকল, বুঝছো নি? আমরা যদি মিছিল দিই, তে আমরাও নাকি শরিক অইমু। নারায়ে তাকবীর। আদর্শ গ্রাম মৌলভীর গাঁও। ধন্য বাবা, ধন্য ছেলে। আলহামদুলিল্লাহ, আমার সভাপতি সাবর দামান ইটালি থাকি আইছইন 3000 টেকা, কউক্কা মারহাবা। নারায়ে তাকবীর। ধন্য বাবা, ধন্য ছেলে, ধন্য মা, ধন্য ছেলে। আল্লাহ, আমার সভাপতি সাবর দামান আল্লাহ, ইটালি প্রবাসী আল্লাহ, 3000 টেকা আল্লাহ, আদর্শ মান, আদর্শ সন্তান। ওগো মনিব, মা বাবার জীবন উজালা করি দেও। যারা কবর বাসিন্দা অইছইন, কবরে আল্লাহ তুমি উজালা করি দেও। আল্লাহ, আমরার কারণে আমরার মাই বাবারে শর্মিন্দা করিও না, আমিন। 1000 টেকা সভাপতি সাব। নারায়ে তাকবীর। আজকের সভাপতি। আল্লাহ, 1000, আল্লাহ, সদরে কবুল ফরমাও। গাঁওখান উজালা করো। আল্লাহ, মানি মানুষ বানাইছো, আরো মান দেও। ওগো মনিব, আমরা গরিব দেশর মানুষ, আল্লাহ, পৃথিবীর বিভিন্ন দেশো আল্লাহ, আমার দেশর বায়ু, আল্লাহ, তুমি হায়াতর মাঝে বরকত দিও, আমিন। আল্লাহ, কুনার বাড়ি জনাব সাইদ মিয়া সাব, 1000 টেকা, কউক্কা মারহাবা। নারায়ে তাকবীর। কুনার বাড়ি নিবাসী আদর্শ গ্রাম মৌলভীর গাঁও। আল্লাহ, সাইদ মিয়া সাব, আল্লাহ, 1000, আল্লাহ, কবুল ফরমাও। আল্লাহ, গাঁওখান উজালা করো। মনিব, আল্লাহ, রাস্তাঘাটে ফালাইয়া আমরারে মারিও না। আল্লাহ, ক্যান্সার, এইডসর মতো বেমার আমরারে দিও না, আমিন। হাজি লালাই মিয়া সাব 2000 টেকা, কউক্কা মারহাবা। নারায়ে তাকবীর। আল্লাহু আকবার। নবীর আশিক হাজি সাব। জিন্দাবাদ, জিন্দাবাদ। আদর্শ গ্রাম মৌলভীর গাঁও। আল্লাহ, হাজি সাবরে হায়াতে তৈয়বা দেও, পরিবারো বরকত দেও, আওলাদর জীবন উজালা করি দেও। আল্লাহ, তুমি গাঁওখানরে মানি বানাইছো, আরো মান দেও। আমার ভাই বইনাইন্তরে এখানে করি রাইখো। আল্লাহ, আল্লাহ, অনেক মানি মানুষ আল্লাহ মাটির তলে গেছইন আল্লাহ, তারার কবরখানরে বেহেস্তর টুকরা বানাই দিও, আমিন। আল্লাহ, ভাই শাহিদ আলী সাব 200 টেকা, কউক্কা মারহাবা। আল্লাহ, সদরে কবুল ফরমাও, আমার ভাইরে হায়াত দেও, গাঁওখান উজালা করো। ওগো মনিব, আমরা গরিব দেশর মানুষ, আল্লাহ, আমার দেশর অনেক বিভিন্ন জঙ্গলার মধ্যে আল্লাহ খাইয়া না খাইয়া আছে আল্লাহ, আমার দেশর যুবক অকলরে আল্লাহ তুমি তার মনর আশা পূরণ করি দিও। আমিন, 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 আল্লাহ, আমিন। দানকারীদের হইয়া যায় গো জামিন। জনাব হাজী আব্দুল্লাহ সাব, 5000 টেকা, কউক্কা মারহাবা। নারায়ে তাকবীর। নবীর আশিক হাজী সাব। ভাই মোহাম্মদ আব্দুল্লাহ, আল্লাহ, 5000 টেকা আল্লাহ সদকারে কবুল ফরমাও। আল্লাহ, পরিবারর মধ্যে খয়র বরকত দেও, আওলাদ অকলরে হায়াতে তৈয়বা দেও। আল্লাহ, ক্যান্সার এইডসর মতো বেমার থাকি হেফাজত করিও। ওগো মনিব, গুনার কারণে রাস্তাঘাটে ফালাইয়া তুমি মাইরো না। আল্লাহ, পানির মাঝে ডুবাইয়া তুমি আমরারে মাইরো না। আগুনির মধ্যে জ্বালাইয়া তুমি আমরারে মাইরো না। আমিন, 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 আল্লাহ, আমিন। দানকারীদের হইয়া যায় গো জামিন। পর্তুগাল প্রবাসী লিটন তার বাবার লাগি, মা বাবার লাগি 10,500 টাকা নগদ। আলহামদুলিল্লাহ, পর্তুগাল নিবাসী জনাব লিটন সাহেব মা বাবার লাগি দোয়া চাইয়া 500 টাকা, কউক্কা মারহাবা। নারায়ে তাকবীর। ধন্য বাবা, ধন্য ছেলে। আল্লাহ, মা বাবার লাগি দোয়া চাই, আল্লাহ, 500 টাকা আল্লাহ কবুল ফরমাও। আল্লাহ, তুমি আমার ভাই বোনদের কবুল ফরমাও। ভাই খেলু মিয়া আল্লাহ, শেরু মিয়া আল্লাহ, 500 টাকা আল্লাহ তুমি কবুল ফরমাও। আল্লাহ, মা বাবার লাগি দোয়া চাই, আল্লাহ, যারার মা নাই, বাবা নাই, কবর খানরে বেহেশতর টুকরা বানাই দিও। যারার মা বাবা জমিনো আছইন হায়াতে তৈয়বা দিও, আমিন। মাও গেলা, বাবা গেলা ছাড়িয়া, মাও গেলা, বাবা গেলা ছাড়িয়া, আমরা একদিন যাইতে হবে চলিয়া। জাহেদ তার দাদা দাদির লাগি 1000 দিছে। ভাই জাহেদ 1000 টাকা দাদা দাদির লাগি মুক্তি চাইয়া, কউক্কা মারহাবা। নারায়ে তাকবীর। জাহেদ ভাই, জাহেদ ভাই। ই ফিরা দেখি আপনারা গুসা করিলা। মিছিল উছিল আপনারা শরিক অইন না। আমার আরো ভাইয়ে 500 টাকা কে? নাম কইছেন না, একজন ভাইয়ে 500 টাকা, কউক্কা মারহাবা। নারায়ে তাকবীর। মিছিল আরো দূরে অইতে অইবো। ইটা ইলেকশনর মিছিল নায়। ইলেকশনর মিছিল অইলে তো 100 টাকা নিকিত নায়। কিন্তু আপনে আমি জলসাত যে একজনে দান কররা আর মিছিলর, তাইলে আমরাও নেকির মাঝে শরিক অইযিমু, কউক্কা মারহাবা। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, আমার সভাপতি সাবর ভাই জনাব হাজী আজমল আলী সাবে শিন্নির গরু দিছইন, কউক্কা মারহাবা। নারায়ে তাকবীর। আদর্শ গ্রাম মৌলভীরগাঁও। ধন্য বাবা, ধন্য ছেলে। ধন্য মায়ের, ধন্য ছেলে। আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, শিন্নির গরু দিছইন, ইসালে সওয়াব মাহফিল অইছে আল্লাহ। আল্লাহ, মা বাবারে মাফ করি দিও। আমরার কারণে মাই বাবারে দুজখর জিঞ্জুর দি বাইন্ধো না। আলহামদুলিল্লাহ, আকিলপুর নিবাসী একজন নানা নানির লাগি 500 টাকা, কউক্কা মারহাবা। নারায়ে তাকবীর। আকিলপুর নিবাসী আল্লাহ, ভাইয়ে 500 টাকা আল্লাহ পূরণ করিও। আল্লাহ, আমরারে নানা নানিয়ে বড় মায়া করছইন। আল্লাহ, খাইয়া না খাইয়া আমরারে খাওয়াইছইন। আল্লাহ, তারার কবর খানরে বেহেশতর টুকরা বানাই দিও, আমিন। জঙ্গলে লাগিলে আগুন সবাই দেখতে পায়, মনেতে লাগিলে আগুন পুড়ে হবে ছাই। যে ধনে জমাইল ধন করিল না দান, কারুনের কাতারে হবে সেই ধনীর স্থান। আল্লাহ পাকে দিছে ধন, কিছু করো দান, আখেরে নাজাত পাবে, ভবে পাবে মান। কৃপণেরা কষ্ট করে যে ধন জমায়, ওয়ারিসানে আনন্দেতে সে দোনো উড়ায়। আলহামদুলিল্লাহ। আদর্শ মার আদর্শ সন্তান, সাহেব বাজার দাখিল মাদ্রাসার সুপারিনটেন্ডেন্ট জনাব দুরু সাহেব, 1000 টাকা। কউক্কা মারহাবা। নারায়ে তাকবীর। আদর্শ গ্রাম মৌলভীর গাঁও। আল্লাহ, মৌলানা দুরু সাহেব, আল্লাহ, আমার ভাইরে হায়াত দেও, আমার ভাইরে মানি বানাই সারমান দেও। আল্লাহ, মা বাবারে মাফ করি দেও, মুর্দেগান অকলরে আল্লাহ তুমি মুক্তি দেও। ওগো মুনিব, যারা জমিনো জিন্দা আছইন, হায়াতে তৈবা দেও। আল্লাহ, গাঁওখানরে উজালা করছো, আরো করো। আল্লাহ, মানি বানাইছো, আরো মান দেও। আল্লাহ, আমার ভাই বইনতরে ফিতনা ফাসাদ থাকি বাঁচাইয়া রাখো, আমিন। কোনার বাড়ি সৈফুল আলম, 5000 টাকা। কউক্কা মারহাবা। নারায়ে তাকবীর। আমরার ইজিতে তারা মিছিলো শরিক অইরা না, আপনারাও আমরার লগে মিছিলখানো শরিক অউক্কা। বাড়িত বেটিন্তে আমরারে শরমাইরা, বলে, "কম মুরব্বি মনে অয় বুয়াতে।" নারায়ে তাকবীর। সৈফুল ভাই, সৈফুল ভাই, ধন্য মায়ের ধন্য ছেলে। আল্লাহ, আমার ভাই, আল্লাহ, 5000 টাকা, আল্লাহ। ওগো মুনিব, তুমি মুনিব, ধন না দিলে আল্লাহ কে দান করব? আল্লাহ, আমার ভাইয়াইন্তর ধনর মাঝে বরকত দেও। আল্লাহ, আমার ভাই বইনাইন রসুল প্রেমিক আমার ভাই, আল্লাহ, তুমি কবুল ফরমাও। আল্লাহ, মান দিছো আরো দেও। গাঁওখানরে উজালা করছো, আল্লাহ, তুমি আরো করো। আল্লাহ, অনেক মানি ভাই বইনাইন কবরর গাড়াত গেছইন গি, বেহেশতর টুকরা বানাই দেও। আল্লাহ, যারা জিন্দা আছইন হায়াতে তৈবা দেও, জুয়ান অকলর জানির মধ্যে খয়র বরকত দেও। আমার এই কুমারী বইনাইন্তরে আল্লাহ উত্তম জীবন সাথী মিলাই দেও। আল্লাহ, অনেক বইনাইন্তর আওলাদ নাই, আল্লাহ, আমার বইনাইন্তর আওলাদ দি কলিজাখান ঠান্ডা করো, আমিন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মনসুর সৌদি আরব 2000 টাকা। আব্দুল হামিদ, বিশিষ্ট ভাই মোহাম্মদ আব্দুল হামিদ। আল্লাহ, মা বাবারে ইয়াদ করি আল্লাহ কবুল ফরমাও। ওগো মুনিব, আমরার কারণে আমরার মাই বাবারে শর্মিন্দা করিও না। নারায়ে তাকবীর। বছর ভাই, বছর। বছর ভাই, বছর ভাই। আল্লাহ, শিন্নির এক বস্তা চাউল দিছইন আল্লাহ, তুমি কবুল ফরমাও। আল্লাহ, মাই বাবারে মাফ করি দেও। ওগো মুনিব, আল্লাহ, মা বাবার লাগি দোয়া চাই আল্লাহ, আমার ভাই বইনাইন্তে সদকা করো। আল্লাহ, তুমি কবুল ফরমাও। আল্লাহ, আমার ভাই বইনাইন্তর জীবন উজালা করি দেও, আমিন, আমিন। আলহামদুলিল্লাহ, দুবাই প্রবাসী মঈনুদ্দিন সাহেব 5000 টাকা। কউক্কা মারহাবা। নারায়ে তাকবীর। বুঝতাম পারছি, ইল্লা মিছিল দিয়া মেম্বারি বা সরাদায় করবো। কইবা জোয়ান অকল, কইবা ছোট ছোট বাচ্চাইন। নারায়ে তাকবীর। দুবাই প্রবাসী দিবেন টাকা কয় হাজার? 5000, 5000। দিবেন টাকা কয় হাজার? আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, আমার ভাইর মনর আশা পূরণ করিও। ও রব্বুল আলামিন, আল্লাহ, মানুষ অভাব অনটন দূর করার লাগি আল্লাহ বিদেশ গেছইন, কিন্তু রসুল বেশি মায়ার, আল্লাহ বেশি মায়ার। আল্লাহ, আমার ভাইয়ে 5000 টাকা দিছইন, আল্লাহ কবুল ফরমাও। মুনিব, এত সুন্দর সুন্দর মসজিদ, সরকারি কুনু সাহায্য নাই। আমার ভাইয়াইন্তে আল্লাহ, আল্লাহ এত সুন্দর মসজিদ বানাইছইন, বিদেশ থাকি টেকা দিছইন। আল্লাহ, আমার ভাই বইনাইন্তর মনখান আরো সুন্দর করিও। আল্লাহ, যখন আমরা মারা যাইমু, মসজিদ আমরার লাগি নাজাতর উসিলা বানাই দিও, আমিন। হাজিবাড়ি আশিক, দুবাই, সৌদি আরব প্রবাসী, 3000 টাকা। হাজিবাড়ির আশিক ভাই 3000 টেকা, কউক্কা মারহাবা। নারায়ে তাকবীর। হাজিবাড়ির আশিক ভাই, ধন্য মায়ের ধন্য ছেলে। আল্লাহ, 3000 টেকা আল্লাহ কবুল ফরমাও। আল্লাহ, আমার ভাইয়াইন্তর মনর আশা পূরণ করিও। আল্লাহ, সব জাতর মুসিবত থাকি হেফাজত করিও। আমিন, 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 ইয়া আল্লাহ, আমিন। দানকারীদের হইয়া যায় জামিন। প্রবাসী মনসুর আমানতপুর 2000 টাকা। আলহামদুলিল্লাহ, আমানতপুর নিবারী মনসুর 2000 টেকা, কউক্কা মারহাবা। নারায়ে তাকবীর। আদর্শ কেরাম আমানতপুর। আল্লাহ, ভাই মনসুর, আল্লাহ, 2000 টেকা আল্লাহ কবুল ফরমাও। আল্লাহ, গাঁওখান উজালা করছো আরো করো। আমার ভাই আল্লাহ, তুমি বরকত দেও। আমিন, আমিন। পশ্চিমপাড়া জাহাঙ্গীর 1000 টাকা। আল্লাহ, পশ্চিম পাড়ার ভাই জাহাঙ্গীর 1000, আল্লাহ, সদকারে কবুল ফরমাও। আমার ভাইরে হায়াতে তৈবা দেও। আল্লাহ, আমরার কারণে আমরার মাই বাবারে শর্মিন্দা করিও না। তুমি নিকটে আল্লাহ, যারা তুমি মাফ করতায় নায়, আল্লাহ, ইগুলোর দলর মধ্যে আমরারে শামিল করিও না। আল্লাহ, আল্লাহ, আমরার মা বাবার রুহ আমরার উপরে খুশ আর রাজি রাখো, আমিন। মাও গেলা, বাবা গেলা ছাড়িয়া, মাও গেলা, বাবা গেলা ছাড়িয়া, আমরা একদিন যাইতে হবে গো চলিয়া। হাজিবাড়ি শুকুর 2000 টাকা। আল্লাহ, হাজিবাড়ির ভাই শুকুর, শুকুর সাহেব, আল্লাহ, 2000 টেকা আল্লাহ কবুল ফরমাও। ও মনিব, প্রতি বছরর ন্যায় আমার ভাইয়াইন্তে সদকা করে আল্লাহ, আমার ভাইয়াইন্তর জীবন উজালা করছো আরো করো। আমার ভাইয়াইন্তরে মানি বানাইছো আরো মান দেও। আল্লাহ, কুমারী বইনাইন্তরে উত্তম জীবন সাথী মিলাই দেও। আল্লাহ, অনেক বইনাইন্তর স্বামী বদমেজাজি। আল্লাহ, স্বামীর মুখো মিঠা খান লাগে, বইনাইন্তর আওলাদ নাই। আল্লাহ, আমার বইনাইন্তরে তুমি আওলাদ দি কলিজা খান ঠান্ডা করো, আমিন। 2000 টাকা দিবা। আল্লাহ, ভাই আনোয়ার হোসেন 2000 টেকা, কউক্কা মারহাবা। আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, আমার ভাইরে হায়াত দেও। ও রব্বুল আলামিন, তুমি ধন না দিলে আল্লাহ কে দিবো আল্লাহ? আমার ভাই বইনাইন্তরে আল্লাহ তুমি মাফ করি দেও। আল্লাহ, কবরর মুর্দেগান অকল আমরার হাতর দিকে চাইয়া বই রইছইন। আল্লাহ, আমরার মুর্দেগান অকলরে মাফ করি দেও, আমিন, আমিন। বছর, আগামী বছর তেল এক টিন দিবা। আলহামদুলিল্লাহ ভাই, বছর এক টিন তিল দিবা, কউক্কা মারহাবা। নারায়ে তাকবীর। বছর ভাই, বছর ভাই। আল্লাহ, শিন্নির ব্যবস্থার লাগি আল্লাহ আগে দিছইন এক বস্তা চাউল, এখন এক টিন তেল দিবা, আল্লাহ কবুল ফরমাও। আমার ভাইর মনর আশা পূরণ করিও, সব জাতর বালা মুসিবত থাকি আমার ভাইরে হেফাজত করাইকো, আমিন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। আলহামদুলিল্লাহ, বিশিষ্ট মুরব্বী আমার এই গ্রামর সাহেব, মারহাবা। নারায়ে তাকবীর। ধন্য মায়ের ধন্য ছেলে। ভাই মোহাম্মদ শাহরুদ্দিন, আল্লাহ, 5000 টেকা, আল্লাহ, সুন্দর কবুল ফরমাও। গাঁওখান উজালা করছো, আরো করো। আল্লাহ, মানি বানাইছো, আরো মান দেও। আল্লাহ, অনেক মানি মানুষ। আল্লাহ, জনাব উমর আলী সাব, ফাকিম সাব, আরো বড় মানি মানুষ অকল গ্রাম ছাড়িয়া গেছইন গি মাটির তল। আল্লাহ, কবরখানরে বেহেস্তর টুকরা বানাইও। আল্লাহ, যারা আওলাদ অকল জমিনো আছইন, আল্লাহ, হায়াতে তৈবা দিও। আল্লাহ, আল্লাহ, এই মাহফিলখান আল্লাহ, ই এলাকা লাগি নাজাতর উসিলা বানাইও। আমিন। আল্লাহ, জনাব দিলবর ভাই, আওলাদ অকলর লাগি দোয়া চাইয়া 2000 টেকা। কউক্কা মারহাবা, নারায়ে তাকবীর। দিলবর ভাই, দিলবর ভাই। ইয়া আল্লাহ, আপনারা অনেক ঘুমাইছে, কিতা কই? হ্যাঁ? আপনারারে আর কষ্ট দিতাম না, আমরা কিছু সময় একটু দোয়া করিলিমু। সদকা তো আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ও দোয়া করলে বেশি সময় দিত না। আব্দুল হান্নান সাব বিশিষ্ট মুরব্বী, 5000 টেকা। কউক্কা মারহাবা, নারায়ে তাকবীর। নবীর আশিক আব্দুল হান্নান, আদর্শ গ্রাম মৌলভীর গাঁও। আল্লাহ, মানি বানাইছো, আরো মান দেও, ধন দিছো আল্লাহ, বরকত দেও। আল্লাহ, তুমি আওলাদ অকলরে জীবন উজালা করি দেও। আল্লাহ, পরিবারর মধ্যে খয়র বরকত দেও। অনেক বইনাইন্তর স্বামী বদমেজাজি, আল্লাহ, মুখো মিঠা লাগাই দেও। আল্লাহ, অনেক বইনাইন্তর আওলাদ নাই, আল্লাহ, পরার বাচ্চা পাইছে খালি লিলকিরা। আল্লাহ, আমার বইনাইন্তর আওলাদ দি তুমি কলিজাখান ঠান্ডা করো। আমিন, আমিন। আল্লাহ, ভাই গৌসুদ্দিন সাব, 1000 টেকা। কউক্কা মারহাবা, আর জোরে মারহাবা। আল্লাহ, তুমি আমার ভাইরে হায়াত দেও। আল্লাহ, পরিবারর মধ্যে বরকত দেও। আল্লাহ, তুমি আওলাদ অকলরে নেককার আওলাদ হিসাবে কবুল ফরমাও। গাঁওখানরে মানি বানাইছো, আরো মান দেও। আমিন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। আর কে আছইন, তাদের বস্তার নাম শুনলাম, আরো তো চাউলর দরকার। আব্দুল্লাহর নাম কইছেন না, 500 টাকা। পশ্চিম পাড়ার বতুল্লা ভাই 1000, কউক্কা মারহাবা, নারায়ে তাকবীর। পশ্চিম পাড়ার বতুল্লা ভাই, আল্লাহ, 1000, আল্লাহ, সুন্দর কবুল ফরমাও। আমার ভাইরে হায়াতে তৈবা দেও। আল্লাহ, সম্মান বাড়াইছো, আরো বাড়াই দেও। আমিন, আমিন। মৌলভীরগাঁও আফজল 500 টাকা দিব। জনাব আফজল ভাই 500 টাকা, কউক্কা মারহাবা, আরো জোরে মারহাবা। আল্লাহ, সুন্দর কবুল ফরমাও। আল্লাহ, আমার ভাইরে হায়াত দেও। আল্লাহ, সব জাতর বেমার থাকি হেফাজত করিও। ও মনিব, গুনার কারণে গাড়ি তলে ফালাইয়া অ্যাক্সিডেন্ট করি মারিও না। আল্লাহ, নৌকা ডুবাইয়া পানিত আমরারে মারিও না। আল্লাহ, তুমি আগুনর মধ্যে ফালাইয়া তুমি আমরারে মারিও না। আমিন, আমিন। আল্লাহ, জনাব হাসান সাব 1000 টাকা, কউক্কা মারহাবা। আল্লাহ, ভাই হাসান, আল্লাহ, 1000 কবুল ফরমাও। ভাই জামাল জমিনো নাই, আল্লাহ, আমার ভাইর কবরখানরে বেহেস্তর টুকরা বানাই দেও। আল্লাহ, ভাই হাসানর ব্যবসার মধ্যে খয়র বরকত দেও। আল্লাহ, তুমি যুবক ভাই বইনাইন্তরে হেফাজত করিও। আল্লাহ, কুমারী বইনাইন্তরে উত্তম সাথী মিলাই দেও। আল্লাহ, যুবক ভাইয়াইন্তরে উত্তম জীবন সাথী মিলাই দেও। আমিন। সৌদি আরব প্রবাসী জনাব ফটিক মিয়া 2000। নারে তাকবীর। মিছিল আমরা যদি বারবার অনুরোধ করিয়ার যে বাড়ির বেটিন্তে খালি শরমাইরা, হ্যাঁ? অনেক বেটিন আছইন কান গাঙ্গাইয়া কইরা, আমরার ঘরর দুন সোনাউল্লার নাম দেখি এবো হুনছি না। অনেকজন আছইন, খালি দেখবা সিন্ডালর বাড়া আইন দৌড়াইরা আর মশা তাইরা, বুঝছইন নি? আর তো খালি বুদ্ধি দিরা, বুঝছইন নি? তানর মাতে বুঝা যায় যে তাইনও মনে বেশি বুঝইন, কিন্তু বাড়িত বেটিন্তে খালি খিড়মিড়ি খাইরা, তে সারা গাঁর মানষে সদকা করইন, তাইনর নাম দেখি হুনি না, মনে হয় তান ওয়াজও নাই। হ্যাঁ? আপনে দয়া করি আপনেও শরিক থাকউক্কা, কারণ হেলা সুযোগ আর আইবা না, হয়তো জীবনর শেষ মাহফিল অইতো পারে। গত বছর আমার ই গ্রামর অনেক ভাই বইনাইন জীবিত আছলা, ই বছর অনেক ভাই বইনাইন জমিন থাকি গেছইনগি, আগামী বছর হয়তো আমরা অনেকজন নাও থাকতাম পারি। اللهم صل على محمد، اللهم. নোয়াগাঁও শাকিল 1000 টাকা। আব্দুল মুকিত সাব 2000 টাকা, কউক্কা মারহাবা। নারায়ে তাকবীর। নওজোয়ান ভাই অকল, নারায়ে তাকবীর। ভাই মোহাম্মদ আব্দুল মুকিত, দিল টেকা কয় হাজার? 2000। আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, আমার ভাইরে হায়াতে তৈয়বা দেও। আল্লাহ, মানি বানাইছো, আরো মান দেও। ধন দিছো আল্লাহ, তুমি বরকত দেও। আল্লাহ, আমার যুবক ভাইয়াইন্তরে হায়াতে তৈয়বা দেও, আমিন। নোয়াগাঁও শাকিল 1000 টেকা দিবা। নোয়াগাঁওর শাকিল 1000 টেকা, কউক্কা মারহাবা। নারায়ে তাকবীর। আদর্শ গ্রাম নোয়াগাঁও। শাকিল ভাই, শাকিল ভাই। আল্লাহ, আমার ভাইরে আল্লাহ কবুল ফরমাও। হায়াতর মাঝে বরকত দেও। ক্যান্সার এইসর মতো বেমার থাকি আমার ভাইয়াইন্তরে বাঁচাইও। আল্লাহ, কাফির কুফার দিয়া আমরারে বেইজ্জত বেবরম করিও না। আল্লাহ, হেফাজত করো আল্লাহ। মুনিব, আল্লাহ, আমরার চক্ষুর সামনে আল্লাহ পাখির মতো আল্লাহ মারতেছে। আল্লাহ, আমরার দোয়া ছাড়া আর কুনু সাহায্য করার পথ নাই আল্লাহ। আল্লাহ, মুসলমান ভাই বইনাইন্তরে তুমি হেফাজত করো। আল্লাহ, জনাব আব্দুল মুকিত সাব হাজি বাড়ি 2000 টেকা, আল্লাহ, সদকারে কবুল ফরমাও, মাল আওলাদো বরকত দেও। আল্লাহ, আমার ভাইয়াইন্তরে মাফ করি দেও, আমিন, আমিন। রেদওয়ান আমানতপুর। আল্লাহ, পর্তুগাল নিবাসী ভাই রবিউল 5000 টেকা, আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, পরিবারর মধ্যে খৈর বরকত দেও। আল্লাহ, নেক আওলাদ আল্লাহ কবুল ফরমাও। আল্লাহ, আল্লাহ, সমস্ত বলিয়া থাকি তুমি হেফাজত করিও। শরীফুদ্দিন 100 টেকা দিব। আল্লাহ, যত ভাই বইনাইন্তে সদকা করো, আল্লাহ কবুল ফরমাও। আমরা ই সদকা মৌলভীর গার আল্লাহ এমন বরকত দিছইন, আমার প্রতিটা ভাই বইনাইন সদকা করইন। আর আশা করা যায় ই গ্রামো কুনু কৃপণ নাই। আরো জোরে মারহাবা। আল্লাহ, তুমি সদকারে কবুল ফরমাও। গিরিশ প্রবাসী কোনাবাড়ির আবুল্লেস দিবা আগামী বছর মাইকর টেকা। আলহামদুলিল্লাহ, গ্রিস প্রবাসী আবুল্লেস ভাই আগামী বছর মাইকর টেকা দিবা, কউক্কা মারহাবা। নারায়ে তাকবীর। গ্রিস প্রবাসী ভাই মোহাম্মদ আবুল্লেস। আল্লাহ, আমার ভাই আল্লাহ, মাইকর খরচ দিবা, আল্লাহ কবুল ফরমাও। আল্লাহ, আমার ভাইয়াইন্তর মন সুন্দর করি দিছো আল্লাহ। আমার ভাইয়াইন্তর ধন দি তুমি আল্লাহ উজালা করি দেও। গাঁও খান্দি উজালা করছো আরো করো, মানি বাড়াইছো আরো মান দেও। সব জাতর ফিতনা থাকি আমার ভাই বইনাইন্তরে হেফাজত করিও আল্লাহ। অতীত থাকি আল্লাহ, আল্লাহ, ই গ্রাম খানরে উজালা করছো, সারা জীবন আল্লাহ উজালা করি রাইখো। আল্লাহ, অনেক মানি মানুষ অকল কবরর গাঁত গেছইন গি আল্লাহ, তারার কবর খানরে বেহেস্তর টুকরা বানাইও। রব্বুল আলামিন, আল্লাহ, এমন বিচারক অকল আল্লাহ ই গ্রামো দান করছলায়। আল্লাহ, যে কোনো বড় বৈঠকো মুরব্বী অকল হাজির অইলে আল্লাহ বড় সমস্যা সমাধান অইযিতো। আল্লাহ, সব সময় ইরকম মানি বিচক্ষণ মানুষ ই গ্রামো কবুল ফরমাও, আমিন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। আলহামদুলিল্লাহ। লন্ডনী সাবর মেয়ে, অউ যে লন্ডনী সাবে আমরারে গরু শিন্নি দেওয়াইছইন, আমার সভাপতি সাবর ভাই, এখন লন্ডনী সাবর মেয়ে 1000, কউক্কা মারহাবা। নারায়ে তাকবীর। ধন্য মায়ের ধন্য মেয়ে। আল্লাহ, সবরে কবুল ফরমাও। আল্লাহ, আমার বইনরে হায়াতে তৈবা দেও। আল্লাহ, মানি বানাইছো, আরো মানি বইনাইন্তর উত্তম স্বামী মিলাই দেও। আল্লাহ, যুবক অকলর লাগি আল্লাহ, আল্লাহ, আল্লাহওয়ালা মহিলা মিলাই দেও। আল্লাহ, মুরব্বিয়ান অকলরে হায়াতে তৈবা দেও। জোয়ান অকলর জওয়ানির মধ্যে খয়র ও বরকত দেও। আল্লাহ, ছোট ছোট ভাই বইনাইন্তরে পড়বার তৌফিক দেও। আমিন, আমিন। হাজির আলামিয়ার বড় ছেলে হেলাল সৌদি প্রবাসী, আগামী বছর শিন্নি সাদকা করতে দিল। আলহামদুলিল্লাহ, হাজি আলামিয়া সাবর ছেলে আগামী বছরর শিন্নির খরচ দিবা, কউক্কা মারহাবা। নারায়ে তাকবীর। আল্লাহু আকবার। ধন্য বাবা, ধন্য ছেলে। নবীর আশিক হাজি সাব। আল্লাহ, সবরে কবুল ফরমাও। আল্লাহ, আদর্শ বাবা অকলর আদর্শ সন্তান আল্লাহ কবুল ফরমাও। আল্লাহ, সব সময় গাঁওখানরে উজালা করি রাখছো, আল্লাহ, আরো করি রাখো। আল্লাহ, আমার ভাইয়াইন্তর মন দিছে, আল্লাহ, তুমি ধন দেও। আল্লাহ, ধন দিছে, আল্লাহ, তুমি বরকত দেও। আমিন, আমিন। জিয়াউর রহমান সাহেব 5000 টাকা দিলেন। আলহামদুলিল্লাহ, এংলাকান্দি জিয়াউর রহমান সাহেব 5000 টাকা, কউক্কা মারহাবা। নারায়ে তাকবীর। আমি একলা একলা মিছিল দেবো না এখন, আর কষ্ট দিতাম না আপনাইন্তরে। আর যদি আপনারাও শরিক থাকতা চাইন, তো দয়া করি একটু সাউন্ডটা বাড়াইয়া। নারায়ে তাকবীর। আদর্শ গ্রাম এংলাকান্দি। ধন্য বাবা, ধন্য ছেলে। আল্লাহ, কুটুম আইছইন, আল্লাহ, কুটুমে 5000 টাকা, আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, আমার ভাইরে হায়াত দেও। আল্লাহ, আমার ভাইর জীবন উজালা করি দেও। আল্লাহ, গাঁওখানরে আল্লাহ মানি বানাইছো, আরো মান দেও। কুমারী বইনাইন্তর লাগি উত্তম জীবন সাথী মিলাই দেও, আমিন। হাজি বাড়ির বশির মেসাব 1000, হায়াতর মাঝে বরকত দেও, আমিন, আমিন। আমরা মুখতসর মিলাদ শরীফুদ্দিন 100 টাকা দিব। শরীফুদ্দিন 100 টাকা দিব। আল্লাহ, শরীফুদ্দিন 100 টাকা। আল্লাহ, সদকারে কবুল ফরমাও, আমিন, আমিন, আমিন। আল্লাহ, যত ভাই বইনাইন্তে সদকা করছইন, আল্লাহ কবুল ফরমাও। আল্লাহ, আমার ভাই বইনাইন্তরে আল্লাহ, সব রকম মুসিবত থাকি হেফাজত করিও। ও গো মনিব, মরণর আগে কবরর সামান জোগাড় করাইও। আল্লাহ, যখন মালিকুল মউত হাজির অইবা, আল্লাহর রসুলে ফরমান, সকরাতর সময় মানুষর অউ পরিমাণ কষ্ট অয়, 1000 তরবারি দি একসাথে একজন মানুষরে যদি আক্রমণ করা হয়, যতখান কষ্ট অয়, মানুষর সকরাতর সময় ততটুকু কষ্ট অয়। আল্লাহ, সদকার উসিলায় আল্লাহ, আমরার সকরাতর আযাবরে ক্ষমা করি দিও, আমিন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আদিল আলিম সাহেবর ছেলে কিছু বেশকম অইগেছে। আমার হাজিল আলিম সাহেবর ছেলে আগামী বছর শিন্নির গরু দিবা, কউক্কা মারহাবা। আরো আস্তে মারহাবা। নারায়ে তাকবীর। আল্লাহু আকবার। ধন্য বাবা, ধন্য ছেলে। জিন্দাবাদ, জিন্দাবাদ। ধন্য মায়ের ধন্য ছেলে। জিন্দাবাদ, জিন্দাবাদ। কিসের গরু, কিসের গরু? শিন্নির গরু। সুবহানাল্লাহ। আমরা আগামী বছর এই যে ইসালে সওয়াব মাহফিল, এই শিন্নি আপনার আমার মুর্দেগান অকলর লাগি নাজাতুর উসিলা পান করে সালাম জানাই। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। أشرق البدر علينا واختفت منه البدور، مثل حسنك ما رأينا قط يا وجه السرور، يا نبي سلام، يا رسول سلام، يا حبيب سلام عليك، صلاة الله عليك. أنت شمس أنت بدر أنت نور فوق نوري، أنت إكسير غالي، أنت مصباح الصدور، يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلاة الله عليك. এই আশিকে রাসূল মোর ভাইরা, মদিনার নবীর দেওয়ানা, নবী দেখে মোদের কামনা, পুরায় মনের বাসনা, ইয়া নবী সালাম, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাতুল্লাহ আলাইকা। নবীজি ইচ্ছা করিলে রইতে পারতেন আরশে, উম্মতের মায়ায় আসিলেন ধরায় নামিয়া, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাতুল্লাহ আলাইকা। নবীকে যদি পাইতাম মুবারক কদম চুমিতাম, কদম ধুলি গায়ে মাখিতাম, নয়ন ভরে দেখিতাম, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম। أبدا على حبيبك خير خلق كلهم. أستغفر الله، إن الله غفور رحيم. আলহামদুলিল্লাহ। আর যারা যারা আছেন, তাড়াতাড়ি আমরা কিছু সময়ের ভিতরে দোয়া করিলিমু ইনশাআল্লাহ। চাউল মাত্র উঠলো এক বস্তা, গরু উঠলো একটা, আর এক টিন তেল। অইলো আমরার সামানা। বাবা, আমরা কষ্ট করি একটা গরু আছে, তাইলে আরো 2 বস্তা চাউল অই গেলে তো দেখি খুশি মনে খালি আতখান তুলি লউক্কা। দেখিছেন, আপনারা তো হর সময় দিরা খুশি অইয়া দেখি এক বস্তা চাউল আর খুব আছেন খুশি মনে। আল্লাহ, আমার ভাইয়ার তৌফিক তো তাড়াতাড়ি খুব আছে। আলহামদুলিল্লাহ ভাই জাহির 1000 টাকা, কউক্কা মারহাবা। নারায়ে তাকবীর। পশ্চিম পাড়ার জাহির ভাই, আল্লাহ কবুল ফরমাও। আমার ভাই 1000, আল্লাহ, আল্লাহ, আমরা ই এলাকা থাকি ছোটবেলা লেখাপড়া করছি। আল্লাহ, আমার ভাইয়াইন্তে আল্লাহ, আমরারে মহব্বত করছইন, মায়া করছইন আল্লাহ। আল্লাহ, আমার অনেক ভাই বইনাইন মাটির তলে গেছইন আল্লাহ। আল্লাহ, তারার কবরখানরে বেহেশতর টুকরা বানাই দেও। আল্লাহ, যারা জমিনো আছইন হায়াতে তৈয়বা দান করো। রব্বুল আলামিন আল্লাহ, গাঁওখানরে উজালা করছো আরো করো, মানি বানাইছো আরো মান দেও, জোয়ান অকলর জওয়ানির মধ্যে খয়র বরকত দেও, মুরব্বিয়ান অকলরে হায়াতে তৈয়বা দেও, কুমারী বইনাইন্তর লাগি উত্তম জীবন সাথী মিলাই দেও। আল্লাহ, যুবক ভাই বইনাইন্তর লাগি আল্লাহ, আল্লাহওয়ালা, আল্লাহ, এমন মহিলা তুমি মিলাই দিও, আমিন। জনাব ভাই গয়াস 500 টাকা, আল্লাহ কবুল ফরমাও। ও গো মালিক, প্রতিটা বছর আমার ভাই বইনাইন্তে প্রাণগুলি সদকা করইন আল্লাহ। আল্লাহ, তুমি ধন না দিলে কে দান করবো আল্লাহ? আল্লাহ, দানবীর অকলর দানরে আল্লাহ কবুল ফরমাও। আমার ভাই বইনাইন্তরে কৃপণর দলো শামিল করিও না, আমিন। আল্লাহ, আল্লাহ, তুমি দানর উসিলায় বালা মুসিবত থাকি হেফাজত করিও। আল্লাহ, শয়তানর ওয়াসওয়াসা থাকি আমরারে বাঁচাইও, আমিন। এক বস্তা চাউল কইছিলাম, খুশি মনে কইতেছে। বিশিষ্ট ব্যবসায়ী হাসান 1000। আলহামদুলিল্লাহ, জনাব ভাই হাসান 1000, কউক্কা মারহাবা, আরো জোরে মারহাবা। কবুল ফরমাও, আমার ভাইরে আল্লাহ, তুমি হায়াতে তৈয়বা দেও। আল্লাহ, বাবা জমিনো নাই, মাও নাই, আল্লাহ, কবরখানরে বেহেশতর টুকরা বানাইও। যারা জিন্দা আছইন, হায়াতে তৈয়বা দান করি দেও, আমিন, আমিন। কত টাকা, কত পয়সা অকারণে পড়ে যায়, আল্লাহর পথে দান করিলে মরার পরে পাওয়া যায়। আমিন। আল্লাহ, ভাই সৈয়দুল 500 টাকা, আল্লাহ, সদকারে কবুল ফরমাও, আল্লাহ, মাল আওলাদো বরকত দাও, আমিন, আমিন। অনেক ভাই বইনাইন দিছইন, হ্যাঁ? আল্লাহ, রাসেল ভাই 500, আল্লাহ, সদকারে ফরমাও। আল্লাহ, ভাই কায়েদ 500, আল্লাহ, কবুল ফরমাও। রব্বুল আলামিন, আল্লাহ, আমার ভাইয়াইন্তরে তোরা হায়াতে তৈয়বা দেও। আল্লাহ, সব জাতর বালা মুসিবত থাকি হেফাজত করি দিও। আমিন, আমিন। নবীর উম্মত দয়ার আল্লাহ বানাইয়া কেমনে দিবা জাহান্নামে ফেলিয়া, কেমনে দিবা জাহান্নামেতে ফেলিয়া। আল্লাহ, হাজি বাড়ি ভাই আবু বকর 1000, আল্লাহ, সদকারে কবুল ফরমাও। আল্লাহ, আমার ভাই হায়াত দেও, আল্লাহ, যত মুর্দেগান শায়িত কবরখানরে বেহেশতর টুকরা বানাই দেও। আল্লাহ, ইমান বাড়াই সারো দেও। রব্বুল আলামিন, বিদেশি ভাই বইনাইন্তরে সহি সালামতে রাখো। সর্বতর মুসিবত থাকি আল্লাহ হেফাজত করিও, আমিন। আল্লাহ, ভাই আব্দুল হাই, আল্লাহ, খোদার কবুল ফরমা আমার ভাইরে আল্লাহ। আল্লাহ, দূরদর্শী জ্ঞান দিয়া আল্লাহ আমার ভাইরে পরিপূর্ণ করো। আল্লাহ, আল্লাহ, তুমি যদি মায়া করিলাও, আল্লাহ, মানুষর জীবন উজালা অইযিবো আল্লাহ। রব্বুল আলামিন, গুনার কারণে রাস্তাঘাটে ফেলাইয়া তুমি আমরা সালাউদ্দিন আমানতপুর 500 টাকা দিবা। আল্লাহ, ভাই সালাউদ্দিন আমানতপুর 500 টাকা, আল্লাহ কবুল ফরমাও। আল্লাহ, আমার ভাইরে হায়াত দেও, মাই বাবারে মাফ করো। রব্বুল আলামিন, শবে বরাতর রাইত আওয়ার আগে আল্লাহ, আমরা মা বাবার নিকটে ক্ষমা প্রার্থী অইতাম। মা বাবা যদি ক্ষমা না করি দেইন, আমরার ইবাদত কবুল অইতো নায় আল্লাহ। আল্লাহ, মা বাবার সাথে অনেক বেয়াদবি করছি। রব্বুল আলামিন, ছোটবেলা অনেক অন্যায় করছি। মা বাবায় সিঙ্গল লইয়া আমরারে থাবড়াইয়া গেছইন। কিছু সময় পরে যদি আইয়া দরজাত আম্মা কইয়া ডাক দেই আল্লাহ, মার গুসা মিটি লই নাই। এমন মাই বাপরে আল্লাহ, তুমি আযাব দিও না, আমিন। আল্লাহ, হাজি বাড়ির ভাই কালাম 500 টাকা, আল্লাহ সদ্দরে কবুল ফরমাও। আল্লাহ, হায়াতর মাঝে বরকত দেও, আমিন, আমিন। রব্বুল আলামিন, আল্লাহ, আগে তো রাস্তাঘাট আছিল না, আমরা যখন অসুখ করছি, আমরার বাবায় আমরারে কান্দো করি বইয়া ডাক্তারো লইয়া গেছইন আল্লাহ, আমরার লাগিও তো মেহনত করছইন আল্লাহ, আমরার এমন মাই বাপরে আল্লাহ তুমি আযাব দিও না, আমিন। আল্লাহ, আল্লাহ, আজকের এই মাহফিল খানরে কবুল ফরমাও। যত ভাইয়াইন আমরা হাজির অইছি, আল্লাহ, তুমি কবুল ফরমাও। আল্লাহ, ঠান্ডার সময় আল্লাহ, রব্বুল আলামিন, আমরার মতো অনেক মানুষ বিছানা শায়িত। রব্বুল আলামিন, তুমি মনিবর ডরে আর খৌফে আমরা ময়দানো ঠান্ডার মধ্যে বই রইছি আল্লাহ। ই বওয়া খানরে আল্লাহ, আমি গুনাহগার, আমি নাদান সাক্ষী দিয়ার আল্লাহ। ছোটবেলা থাকি এই এলাকা চলছি খাইছি আল্লাহ, এলাকার মানুষ আমরারে মায়া করছইন আল্লাহ। এলাকা থাকি থাকি আমরা লেখাপড়া করছি আল্লাহ। আমরারে যারা মায়া করছইন আল্লাহ, আজকে অধিকাংশ মুরব্বিয়ান জমিন থাকি বিদায় গেছইন আল্লাহ। ওগো মনিব, তারার কবর খানরে বেহেস্তর টুকরা বানাই দিও। গাঁও খানরে উজালা আরো করো, মানি বানাইছো আল্লাহ, তুমি আরো মান দিও। আমার ভাইয়াইন্তরে বিদেশর মাটি সহি সালামতে রাইখো। সব জাতর ফিতনা থাকি আমার ভাইয়াইন্তরে হেফাজত করিও। এত সুন্দর মসজিদ আল্লাহ, মসজিদ আমরার লাগি নাজাতর উসিলা বানাইও, আমিন। কোনারবাড়ি খালেদ, 1 বস্তা চাউল। আলহামদুলিল্লাহ, কোনারবাড়ির খালেদ 1 বস্তা চাউল। কউক্কা মারহাবা। নারায়ে তাকবীর। আল্লাহু আকবার। খালেদ ভাই, খালেদ ভাই। জিন্দাবাদ, জিন্দাবাদ। আল্লাহ, শিন্নির 1 বস্তা চাউল, আল্লাহ কবুল ফরমাও। ইসালে সওয়াব মাহফিল কবুল ফরমাও। ফুলতলি ইসালে সওয়াব মাহফিল আল্লাহ কবুল ফরমাও। আল্লাহ, সব কাজ আঞ্জাম দেওয়ার মতো তৌফিক দিও। আল্লাহ, আমরা যাতে মা বাবার কবরখানো যাই, আমার ভাই অকল, আল্লাহ, প্রতিদিন যদি না পারো, শুক্রবার একবার তা কবরর পারো যাইও। কবরর পারো গি, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। এই দোয়াখান যদি করো, 40 বছরর লাগি আল্লায় কবরর আযাব ক্ষমা করি দিবা। আমিন। মাও গেলা, বাবা গেলা ছাড়িয়া, একদিন যাইতে হবে গো শুনিয়া। রহমতপুর শাহাবুদ্দিন 1000 টাকা দিবা। রহমতপুর। আল্লাহ, রহমতপুর। শাহাবুদ্দিন। শাহাবুদ্দিন 1000, রহমতপুর, কোন রহমতপুর করা? এটা জানি না হুজুর, রহমতপুর লেখা দিছে। নারায়ে তাকবীর। আল্লাহ, রহমতপুর নিবাসী আল্লাহ, আমার ভাই 1000 টেকা আমানত করছইন, আল্লাহ কবুল ফরমাও। আল্লাহ, আমার ভাই হায়াতে তৈবা দেও, কলিজা থেকে হেফাজত করিও। যদি কেউ দান মানত করে, যদি দান না করে, আল্লাহ, আল্লাহ এমন অপকর্ম থেকে আল্লাহ তুমি হেফাজত করিও। কারণ দান মানত করার পরে আদায় করা ওয়াজিব। কোনো মানষে যদি দান করিয়া তার দান যদি না দেয়, দান করিয়া যদি দান রিটার্ন নেয়, সে যেমন কুকুরর বমি ভক্ষণ করলো, নাউজুবিল্লাহ। এর লাগি আমরা সবু দান আদায় করার চেষ্টা করতাম, সবে কউক্কা আমিন। আমরা দোয়া করি দিতাম, আল্লাহ, ভাই আমানতপুরর রেদওয়ান 1000, আল্লাহ সদ্যের কবুল ফরমাও। আমার ভাইরে হায়াতে তৈবা দেও। আল্লাহ, এই মাহফিল খানরে আল্লাহ তুমি চিরজীবী করি দেও। আল্লাহ, এই মাহফিল নাজাতর উসিলা বানাও। আল্লাহ কবুল ফরমাও। সব যতর বলিয়ার থেকে হেফাজত করি রাখো। আল্লাহ, বালা মুসিবত থেকে হেফাজত করিও, আমিন। আল্লাহ, ক্যান্সার, এইসব মতো বেমার আমরারে দিও না, আমিন। আলহামদুলিল্লাহ। আসসালামু আলাইকুম। সম্মানিত উপস্থিতি, মুসল্লিয়ানে কেরাম, আমরা এই বছর এই মাহফিল সাজাইতে গিয়া আমাদের গ্রামের প্রবাসী ভাই ভাতিজা যে বা যারা আছেন সকলে আমরার এই মাহফিলো অনেক সহযোগিতা করেছেন, তাই আমরা মাহফিল কমিটির পক্ষ থেকে সকলের কাছে কৃতজ্ঞতা জানাচ্ছি। কৃতজ্ঞতা জানাচ্ছি আমাদের গ্রামের, আমাদের অভিভাবক, আমাদের মুরব্বিয়ানদের কাছে। কৃতজ্ঞতা আমরা গ্রামের অত্র এলাকার শরীফ হুজুরের কাছে অনুরোধ করব, আমরা প্রবাসী ভাইদের জন্য বিশেষ করে দোয়া করবেন যেন তারা সহি সালামতে থাকতে পারে, রুজি রোজগার করতে পারে, এবং বিশেষ করে আমাদের মুর্দেগান অকলর লাগি দোয়া করবেন এবং আমাদের মাথার ছায়া মুরব্বীদের জন্য দোয়া করবেন, যাদের পরামর্শে আমরা নবমতম এই বার্ষিক ইসলামী মহাসম্মেলন সফলভাবে সম্পূর্ণ করতে পারছি। আমি কৃতজ্ঞতা প্রকাশ করছি আমাদের সংস্থার সকল সদস্যের প্রতি, যারা অক্লান্ত পরিশ্রম করে এই মাসের মাস কষ্ট করে এই প্যান্ডেলটা সাজিয়েছেন, অনুষ্ঠানটা করেছেন। সকলের প্রতি আমি আমার ব্যক্তিগত পক্ষ থেকে কৃতজ্ঞতা জানাচ্ছি। হুজুরের কাছে অনুরোধ রইল, সবার জন্য আপনি বিশেষ করে দোয়া করবেন। আলহামদুলিল্লাহ। আমরা সামান্য জিকির করি আর দোয়া করুম, আলহামদুলিল্লাহ। আল্লাহ, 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 আল্লাহ। বাবা মারে পাঠাইও না বৃদ্ধাশ্রম, বাবা মারে পাঠাইও না বৃদ্ধাশ্রম। আল্লাহ, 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 আল্লাহ। করেছে পালন তোরে করিয়া যতন, করেছে পালন তোরে করিয়া যতন, পাঠাইও না বাবা মারে বৃদ্ধাশ্রম। আল্লাহ, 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 আল্লাহ। যেই দিন এই ভবে তুমি আসিলে, করিয়া আদর মা লইলে কোলে, আদর করে বাবা করিলা বরণ, পাঠাইও না বাবা মারে বৃদ্ধাশ্রম। আল্লাহ, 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 আল্লাহ। মার জাদু যত সব কাজ ফেলে মা কাছে আসিত, দুধ দিত মায়ে মুখে দিয়া চুম্বন, বোন, পাঠাইও না বাবা মারে বৃদ্ধাশ্রম। আল্লাহু আল্লাহ, আল্লাহ আল্লাহ, আল্লাহু আল্লাহ। এক বাজু পচে মার গুয়ে আর মুতে, আরেক বাজু পচে মার মাগে রুটিতে। তবুও তো মা তোরে করিল যতন, পাঠাইও না বাবা মারে বৃদ্ধাশ্রম। আল্লাহু আল্লাহ, আল্লাহ আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ। অসুখ হলে বাবা মা কত পেরেশান, শিয়রেতে বসে মা রাতের কাটান, মোনাজাতে ভেসে যেত নয়নের জল। পাঠাইও না বাবা মারে বৃদ্ধাশ্রম। আল্লাহু আল্লাহ। اللهم آمين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ও মালিক, মা বাবার আদর্শ সন্তান, গভীর রজনীর ময়দান অবসান। আল্লাহ, আমার ভাই বইনাইন্তে ওসিয়ত অনুযায়ী সদকা করছইন আল্লাহ। আমরার কারণে আমরার মাই বাবারে তুমি শর্মিন্দা করিও না। আল্লাহ, আমরার কারণে আমরার মাই বাবারে তুমি আযাব দিও না। রব্বুল আলামিন, আল্লাহ, আল্লাহ, আমরার কারণে আমরার মাই বাবারে তুমি শর্মিন্দা করিও না, আমরার মা বাবারে কলঙ্কিনী করিও না। রব্বুল আলামিন, এই এলাকার ছোটবেলা খাইছি থাকছি আল্লাহ, এলাকার মানুষ অতিথি পরায়ণ আল্লাহ, এলাকার মানুষ ধার্মিক। রব্বুল আলামিন আল্লাহ, জমিন থাকি যারা গেছইন গি কবরে বেহেস্তর টুকরা বানাই দেও, জমিনো যারা আছইন হায়াতে তৈয়বা দেও, আদর্শ মা বাবার আদর্শ সংস্থার সদস্যরে কবুল ফরমাও, মুরব্বিয়ান অকলরে হায়াতে তৈয়বা দেও, জোয়ান অকলর জনর মধ্যে খয়র বরকত দেও, কুমারী বইনাইন্তরে উত্তম জীবন সাথী মিলাই দেও। আল্লাহ, অনেক বইনাইন্তর আওলাদ নাই, আমার বইনাইন্তরে আওলাদ দি কলিজা ঠান্ডা করো। অনেক বইনাইন্তর স্বামী বদমিজাজি, আল্লাহ, স্বামী স্ত্রীর মধ্যে মায়া দেও। আল্লাহ, 15 তারিখ ইসালে সওয়াব মাহফিল সফল করি দেও, আমরাও শরিক হওয়ার তৌফিক দান করো। প্রতিটা ভাই বইনাইন্তরে মা বাবার কবরো যাওয়ার তৌফিক দিও, ইসালে সওয়াব মাহফিল করার তৌফিক দিও, মা বাবার লাগি প্রাণ ভরে দোয়া করার তৌফিক দিও। আল্লাহ, গাঁও খান্ডু উজালা করছার করো। বিদেশি ভাই বইনাইন্তরে কবুল ফরমাও, তারার সদকারে কবুল ফরমাও, মনর আশা পূরণ করি দেও, বিপদ আপদ থাকি হেফাজত করো। ওগো মালিক, গুনার কারণে ক্যান্সার বেমার দিও না, এইডসর বেমার দিও না। আল্লাহ, গাড়ির তলে ফালাইয়া মাইরো না, পানির মাঝে ডুবাইয়া মাইরো না, আগুনের মাঝে আল্লাহ তুমি জ্বালাইও না। রব্বুল আলামিন আল্লাহ, যদি মাফ না করো তোমার জাতর কলঙ্ক অইবো। আল্লাহ, গভীর রজনীর ময়দানর মধ্যে ঠান্ডার মাঝে বই দিছি আল্লাহ। এই বওয়াখানরে কবুল ফরমাও। যার মনো যে আগুন জ্বলে, মনর আগুন নিভাই দেও। আল্লাহ, দেশে বিদেশে আমার ভাই বইনাইন্তর দোয়া কবুল ফরমাও। হযরতে শাহজালাল, হযরতে শাহপরান, আমরার পীর মুর্শিদ আল্লামা সাহেব কিবলা ফুলতলি রহমতুল্লাহি আলাইহি রুহানি ফয়েজ দিয়া আমরারে ফয়েজিয়াব করো। আল্লাহ, আমরার দেশর মধ্যে খয়র বরকত দেও। আমরার দেশে আল্লাহ ঐক্য করি দেও। মরণ যেদিন হাজির অইবো, দয়াল নবীর চেহারা নওয়াজ দেখাই দেখাইয়া সকরাতুর সময় জবানো জারি করিও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সম্মানিত মুসলিম জনতা, এতক্ষণ আমাদের সাথে আলহামদুলিল্লাহ। অসংখ্য ধন্যবাদ। আমরা বিদায় নিচ্ছি। আগামী বিশিষ্ট ইসলামী চিন্তাবিদ বিপ্লবী সাহেব।